އަޅުމެން މީމް މަޑުއްވަރިއާ އެންމެ ފަހު ރަށެއް ގޮތުގަ މިއައީ. އައިމަ އަޅުމެންނަށް ހަމަ މިރަށުން ވެސް ވަރަށް ހޫނު މަރުޙަބާއެއް ކީގެން މިދިޔައީ. މި އަޅުމެންނަށް ދެން މިރަށުން އެންމެ ބޮޑަށް އެ ފާހަގަކުރެވުނު އެއްކަމަކީ މި ކެއުމުގެ ކަންތައްތައް މިރަށުން އަޅުމެންނަށް ހަމަޖެހިގެން ގޮސް މިއޮތީ ބީޗުގަ ވަރަށް ހިތްގައިމު، ވަރަށް ހިތްހަމަޖެހިގެން ހުރިހާ މީހުން ވެސް މި ފާހަގަކުރި ކަމެއް އެއީ. މިރަށުގެ ކެއުން ވަރަށް ތަފާތު ކެއުންތަކެއް އަޅުމެންނަށް ލިބިގެން މިދިޔައީ. ދިވެހި ވަންތަ ދިވެހި ކޭމެއް އަޅުމެންގެ ކުދިން އެ ކޭމް އިހުސާސް ކޮށްލަން ލިބި، ކޭމްއަކީ އަސްލު ކޯއްޗެއްކަން އެނގިގެން ދިޔަ ކަން ފާހަގަކުރެވުނު. ދެން ހަމަ މި ރޭގަ އަޅުމެން އެންމެ ފަހުގެ ވޯކްޝޮޕް ނިމިގެން މިދިޔައީ. ދެން ހަމަ މި އިއްޔެގަ އަދި ހަމަ މެންދުރުގަ ސްކޫލް ކުދިންނާ އެކީގަ އަޅުމެންނަށް މި ބޭއްވުނު ވޯކްޝޮޕަކީ ވަރަށް ރަނގަޅު މައުލޫމާތުތަކެއް އެކުދިންނަށްވެސް އަޅުމެންނަށްވެސް ލިބިގެން ދިޔަ ވޯކްޝޮޕެއް. ވަރަށް ރަނގަޅު ތަޖުރިބާއެއް މި އަޅުމެންނަށް ކުރެވުނު. މި އަޅުމެންނާ އެކުދިންނާ އެކުދިންގެ ވަރަށް ބައިވަރު ސުވާލުތަކަށް ޖަވާބު ދެވި، ވަރަށް ބައިވަރު އެއްޗިތަކެއް އެކުދިންނަށް އަންގާދެވުނު ވޯކްޝޮޕެއް މީ. އެހެމަ ކުރިޔަށް އޮތް މުސްތަގުބަލުވެސް މަޑުއްވަރީގަ އަޅުމެންނަށް ފެންނަނީ ހަމަ ވަރަށް އުޖާލާކޮށް ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކާ މެދު މަޑުއްވަރީގެ ރައްޔިތުން ވަރަށް ބޮޑަށް ހޭލުންތެރިވާނެ ކަމަށް. އަނެއްކާ އަދި ފާހަގަކޮށްލަން ބޭނުންވޭ ހަމަ އިއްޔެ ހަވީރު މި ރަށުގެ ޓީމަކާ އަޅުމެންގެ ޓީމަކާ އެކީގަ އަޅުމެންގެ ބޯޅަ ތަޖުރިބާ ކޮށްލުމުގެ ފުރުސަތު ލިބިގެން ދިޔަކަން ހަމަ ވަރަށް އުފަލާއެކު ފާހަގަކޮށްލަން ޖެހޭ. ދެން ހަމަ އަޅުމެން މި ދަތުރު ނިންމާލާފަ މިހާރު މާލެ ދާއިރު ލިބޭ އުފަލަކީ މުޅި މީމު އަތޮޅު އަޅުމެންނަށް އެވިޔާ ކުރެވުނު ކަމުގެ ހިތްހަމަޖެހުމާ އެކީގަ އަޅުމެންގެ މުޅި ޓީމު ފުރައިގެން މިދަނީ. އެއީ މިހާތަނަށް ޖަމިއްޔާއަށް ކުރެވުނު އެންމެ ބޮޑު އެއް ދަތުރޭ އަޅުން ދަންނަވާނީ. މީ މުޅި އެއް އަތޮޅު އެކީގަ އަޅުމެންނަށް އެއް އަހަރުގަ ކަވަކޮށްގެން ނިންމާގެން އަޅުމެން މިއަދު އުފަލާއެކީގަ ޓީމް ހިތްހަމަޖެހިގެން ފުރައިގެން ދާކަން އުފަލާއެކު ފާހަގަކުރަން. ލޯފަން ކުދިންގެ އަސްލު ހިތުގެ ޝުއޫރުތައް އަޅުގަނޑުމެންނަށް މިރޭ ހަމަ ވަރަށް ކައިރިން އަޑު އިވިގެން އަދި ފެނިގެން ވެސް މިދިޔައީ. ދެން ކުރިން އަސްލު އަޅުގަނޑުމެންނަށް އަޑުތަކެއް އިވެނީ ނޫނިއްޔާ ލިޔެފަ އޮންނަ އެއްޗެއް ފެންނަނީ. ނަމަވެސް މިއަދު ހަމަ މިގޮތަށް ބައްދަލުވެ އެ ހުރިހާ އިހުސާސްތަކާ އެއްޗިހިތައް ފާޅުކުރުން ވެގެން ދިޔައީ އަސްލު އަޅުގަނޑުމެންނަށް ވެސް އަޅުގަނޑުމެންގެ ނުކުޅެދުންތެރިކަން މާ ބޮޑަށް އަސްލު ފާހަގަވެގެން ދިޔަ ސެޝަންއަކަށް މި ސެޝަން ވެގެން މިދިޔައީ. ދެން ހަމަ އެ ކުދިން އެ ފާހަގަކޮށްގެން އެ ކުރި ހުރިހާ ކަންތައްތަކަކީ އަޅުގަނޑުމެން ވެސް ހަމަ މި ރަށުގެ އިސްވެރިން އެ ދެންނެވި ފަދައިން ހަމަ މުސްތަޤްބަލުގަ އަޅުގަނޑުމެން ވެސް އެކަމަށް ވިސްނާ އަދި އަޅުގަނޑުމެން ސްކޫލް މުޖުތަމަޢު ވެސް ހަމަ އެކަމަށް ވިސްނައިގެން ކުރިއަށް ދާނެ ކަމެއް ކަމުގަ އަޅުގަނޑު ފުރުސަތުގަ ދަންނަވާ. އެހެންވީމަ މީ ވަރަށް އަސްލު އަޅުގަނޑުމެން ހަމަ މި ކުޑަކުޑަ މުޖުތަމަޢަށް ވަރަށް ބޭނުންތެރި ސެޝަނެއްކަން ފާހަގަކޮށްލަން. ﷲ އިރާދަފުޅުން ދެން އަޅުގަނޑުމެން ރަށުގަ ތަރައްގީއަށް ކުރެވޭ މަސައްކަތްތަކުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ، އަޅުގަނޑުމެން ކައުންސިލުން އިސްވެ ހަރަކާތްތެރިވާ މަސައްކަތްތަކުގަ ﷲ އިރާދަފުޅުން ވާގިފުޅުން އަޅުގަނޑުމެން ވާހަކަ ކުރާ މަސައްކަތްތަކުގަ އަޅުގަނޑުމެން އެ މާހައުލު ބްލައިންޑް މީހުންނަށް ވާހަކައަކީ އެއީ މުޖުތަމަޢު ދިރިއުޅޭ ބައެއްކަމަށް ގަބޫލުކޮށްގެން އެ މާހައުލެއް ވާހަކައަކީ އަޅުގަނޑު ރަށުގަ ގާއިމް ކޮށްދެވޭނެ ކަމަށް ޝައްކެއް ނުކުރާ ވާހަކަ، އެކަން އެގޮތަށް ކުރާނެ ވާހަކަ ވެސް ފުރުސަތުގަ އަޅުގަނޑު. އަޅުމެން މީމު އަތޮޅުގެ ދަތުރު މި ނިންމާލީ ހަގީގަތުގަ ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަމާއެކު، ވަކިން ހާއްސަކޮށް ފާހަގަކޮށްލާނަން އަޅުމެން ހަމަ މާލެއިން މީމަށް ދިޔުމުގަ އަދި މީމުން މާލެ އައުމުގަ ހަމަ ސީފްލައި އެކްސްޕްރެސްގެ ފަރާތުން މި ލިބުނު އެހީތެރިކަން. ހާއްސަ ގޮތެއްގަ އަޅުގަނޑު ފާހަގަކޮށްލަން މި ބޭފުޅުންނަކީ ހަމަ މި އެންސްޕާ ކާޑު އޮންނަ ފަރާތްތަކަށް ހަމަ ގިނަ ދުވަސްތަކެއް، 6 އަހަރު ވެއްޖެ ކަމަށް އަޅުމެންނަށް މި މައުލޫމާތު ލިބެނީ ބޭފުޅުން މި އެންސްޕާ ކާޑު އޮންނަ ފަރާތްތަކަށް ހިލޭ ދަތުރުކޮށްދެއްވާތީ. އެހެންވީމަ މީ ހަގީގަތުގަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށާ އެ ފަރާތްތަކުގެ އާއިލާއަށް ހަމަ ގައިމުވެސް އަމިއްލަ ވިޔަފާރިއެއްގެ ހައިސިއްޔަތުން އެބޭފުޅުން ހަމަ ކޮށްދެއްވާ ވަރަށް އަގުހުރި ހިދުމަތެއް. ގަބޫލުކުރާ ގޮތުގަ އެހެން ފަރާތްތަކުން ހަމަ ނަމޫނާއަކަށް ބަލަންވީ ހިދުމަތެއް މީ މިކަހަލަ ފަރާތްތަކަށް އެހީތެރިވެދިނުމުގަ. ދެން ހަމަ އެއާއެކު އަޅުމެންނަށް ހަމަ ޖުމްލަ ގޮތެއްގަ އެހީތެރިވެދިން އެކި އެކި ފަރާތްތަކަށް އޭގެ ތެރޭގަ ހަމަ އެމްޓީސީސީ އާ ދިރާގުގެ ނަމަވެސް ފުރުސަތު ފާހަގަކޮށްލަން. އަދި އަތޮޅުގެ ކައުންސިލްތަކާ ޖުމްލަކޮށް ހަމަ މީމު އަތޮޅުގެ ރައްޔިތުންނާ އަޅުމެންގެ ވޮލަންޓިއަރުންގެ ފަރާތުން ލިބިގެން ދިޔަ އެހީތެރިކަން ޝުކުރުވެރިކަމާއެކު ފާހަގަކޮށްލަން.